자, 37번 가겠습니다. 37번은요, 그 스트레스가 우리의 이 육체적인 병에 영향을 미칠 뿐만 아니라 특히 이제 두뇌 구조에 영향을 미친다고 하네요. 그래서 이 피곤한 이 이제 축 늘어진 브레인을 경험하게 되는 스트레스가 그죠? 되면. 자, 그래서 첫 번째 요런 문장. 자, 순서 문제는 문장의 형식적 구조적인 거를 묻는다 그랬죠. 그죠? 자, 그러면 이 문장을 왜 이것이 중요한가가 이 문장을 받을 수 없죠. 그리고 it does all these things에서 these things가 뭔데? 근데 이게 좀 이상하죠. 그래서 답이 일단 C번부터밖에 오는 게 당연한 거죠. 이게 다른 게 아니란 말이에요. 그죠? 그러니까 in healthy people's brains에서 우리 건강한 이 사람들의 어떤 브레인에서 무엇이 일어나는가에 관련돼서 많은 연구가 있었다 이거죠. 그죠? 이 스트레스 쌓였을 때 어떤 두뇌의 이야기와 그럼 이제 도대체 어떤 일이 벌어져서 그런데? 라고 하니까 알고 보니까 링크가 있다. 히포캠퍼스라는 요 해마와 사람의 어떤 링크가 보여지더라. 이 해마에 관련된 이야기가 어디서부터 나오는가 하면 this part of the brain이 요게 해마죠. 그러니까 this죠. 그죠? 요걸 요 그대로 받고 거기에 대해서 이 해마에 관련된 어떤 기능에 관련된 이야기들이 계속 나온다고 보시면 돼요. 그죠? 그렇죠. 그러니까 처음에 저는 요래 갔다가 B로 갈 뻔했어요. 근데 이제 요거보다는 요게 해마에 관련된 이야기가 요 바로 이렇게 나오더라고요. 그죠? 그리고 거기에 대해서 이제 전체적 이야기가 나온다고 보시면 돼요. 그죠? 자, 내용이야 여러분들이 꼭 읽어보시면 되는데 문장 구조가 이렇게 되어 있습니다. 자, 그럼 한번 봐봐. 이 문장의 내용을 그 못 읽는다 하더라도 지금 보세요. 뭔가 깜깜이 요렇게 읽고 난 뒤에 여기에 관련돼서 C번으로 오고 거기에 대한 해마와 인간의 어떤 관계에 관련돼서 얘기가 나오는데 이 해마인데 그 요게 해마잖아요 라고 하면서 이제 순서의 얼개가 보이죠. 마음을 다한 찍기를 하게 되면 이런 게 보입니다. 그죠? 그러니까 에, 그래서 좀 많이 영성하게 되지 않느냐. 물론 이제 이런 36번부터 39번까지가 그 문장의 구조와 얼개 또 형식적으로 이렇게 전개가 된다는 걸 이제 알기 위해서 하는 것들이거든요. 그런데 이제 이런 어떤 백도어가 존재한다는 것도 한번 보시기 바랍니다. 자, 백도어는 뭐예요? 예, 연결어하고 지시어를 잘 살펴본다. 그러면 앞뒤가 좀 아구가 맞게 되는 경우가 있다.